นี่คือภาพบรรยากาศบริเวณอุทยานภูผาแด่น หรือว่าบ้านหนองไผ่เด้อพี่น้อง หม่องนี้คืออุทยานภูผาแด่น บ้านหนองไผ่ ตำบลดงมะไฟได้นี่ ผู้ข้าปานคำผสม มาตอนแลงได้ ตอนแลงก็สิค่ำได้ มาเอาภาพบรรยากาศบริเวณอ่างเก็บน้ำบ้านหนองไผ่ หรือว่าอุทยานบ้านหนองไผ่ ตำบลดงมะไฟได้นี่ ตอนแลงก็ค่ำมื้อนี้มาเที่ยวบริเวณอ่างเก็บน้ำบ้านหนองไผ่ หรือว่าอุทยานภูผาแด่นแหละนี่ ผู้ข้าปานคำผสม นานแล้วบ่ได้มา บ่ได้มาพี่น้อง นานแล้วบ่ได้มา บ่ได้มาอันอุทยานภูผาแด่น มื้อนี้ได้มาเด้ ตอนแลงก็ค่ำมื้อนี้ได้มาเด้ มากับทีมงานเด้ ลุงมงคล คนบ้านม่วงคำเด้ มานำกัน มานำกัน ผู้ใดเพิ่นอยู่ทางเทิงพู้น ลุงมงคลเพิ่นก็มาถ่ายน้องงัวนำกันเด้ เพิ่นอยู่ทางเทิง ส่วนผู้ข้าอยู่ทางใต้ อันนี้ก็ไม้เพิ่นคักเท่าใด ไม้มาตั้งให้คนนักท่องเที่ยวเขาเจ้ามานั่งเนาะนี่ ไม้บริเวณอุทยานบ้านหนองไผ่นี่ก็นี่ แต่เขาเจ้าเขียนว่าเป็นเขตของผู้ใด ของผาแด่นใด อุทยานผาแด่นเด้เพิ่นเว้า แต่ผู้ข้าสิเว้าหม่องนี้คืออ่างเก็บน้ำบ้านหนองไผ่แหละอันนี้ ตำบลดงมะไฟเด้อพี่น้องอันนี้ แต่ก่อนมันบ่ได้มีป่าไม้มาอยู่เด้ หม่องนี้ว่างเปล่าเด้ แต่เดี๋ยวนี้มีป่าไม้ได้มาอยู่ มาอยู่บริเวณอ่างเก็บน้ำบ้านหนองไผ่ สิมีเจ้าหน้าที่เพิ่นมาดูแลตลอดได้ มาเฝ้าบริเวณนี้ อ่างเก็บน้ำบ้านหนองไผ่นี่ สิมีมาเฝ้าประจำได้ มาแต่ก่อนบ่มีเด้ บ่มีเจ้ามีนายได้บริเวณนี้ แต่มาบัดนี้สิมีเจ้านายหลายได้ ป่าไม้มาเฝ้าบริเวณอ่างเก็บน้ำบ้านหนองไผ่ ตำบลดงมะไฟ หรือว่าอุทยาน ว่าง่ายๆ เขตของผาแด่น ผาแด่น ว่าง่ายนี่ อุทยานผาแด่นแหละนี่ ข้าปานคำผสมเลยเอาภาพบรรยากาศอ่างเก็บน้ำบ้านหนองไผ่มาให้เบิ่งมาให้ชมได้ เพิ่นเฮ็ดแบบนี้ได้ เห็นไหม ให้คนมายืนมาถ่ายรูป ว่าง่าย เบิ่งแล้วนี่ คัก บรรยากาศนี่ ป่าไม้เพิ่นเฮ็ดไว้ได้นี่ ป่าไม้เพิ่นเฮ็ดไว้คัก กลางคืนมาสงสัยสิไฟสิเฮือง ตามเบิ่งนี่ กลางคืนคิดว่าไฟสิเฮืองได้ นี่คือภาพบรรยากาศอุทยานหรือว่าป่าไม้บ้านหนองไผ่แหละพี่น้องอันนี้ ป่าไม้ก็หลายคนเด้อผู้ ชอบเฮ็ดหยังป่าไม้ก็ยืนเทิงๆ บ่ได้ เหลียวไปก็เห็นป่าไม้ ป่าไม้ นี่คือเป็นภาพบรรยากาศในอุทยานผาแด่น หรือว่าอ่างเก็บน้ำผาแด่นนะพี่น้อง ตะเว็นใกล้สิตกได้ ผู้ข้ามาบริเวณอ่างเก็บน้ำบ้านหนองไผ่มื้อนี้ ตะเว็นใกล้สิตก